అందరికీ నమస్కారం అండి. ఈ వీడియోలో కొత్తగా రీడెవలప్ అయిన అనంతపూర్ రైల్వే స్టేషన్ గుత్తి ధర్మవరం డబ్లింగ్ వర్క్స్లో భాగంగా అనంతపూర్ రైల్వే స్టేషన్ ఒక కొత్త రూపమే వచ్చింది. ఇదివరకు ఉన్న సెకండ్ ప్లాట్ఫామ్ మరియు థర్డ్ ప్లాట్ఫామ్ చాలా చిన్నదిగా ఉండేది అండ్ గూడ్స్ యార్డ్ కూడా ఉండేది. సో ఈ గూడ్స్ యార్డ్ని పక్కన ఉండే ప్రసన్నాయనపల్లికి షిఫ్ట్ చేశారు. ఆ ప్లేస్లో ఇక్కడ ఒక కొత్త స్టేషన్ బిల్డింగ్ మరియు కొత్త ప్లాట్ఫామ్ అనేది వచ్చింది. అండ్ చిన్నగా ఉన్న 2-3 ప్లాట్ఫామ్ని పెద్దది చేశారు. ఇదివరకు మీరు ఇప్పుడు గమనిస్తున్న ప్లాట్ఫామ్ ఇదివరకు ప్లాట్ఫామ్ నెంబర్ 1. ప్రస్తుతానికి దీన్ని ప్లాట్ఫామ్ నెంబర్ 4గా మార్చేశారు. అండ్ కొత్తగా కట్టిన ప్లాట్ఫామ్ని ప్లాట్ఫామ్ నెంబర్ 1గా చేశారు. ఇది టవర్ కార్ షెడ్కి సంబంధించిన ప్లేస్. అది దాన్ని మెయింటెనెన్స్ అక్కడే చేస్తారు. సో ఇక్కడ 2 షెడ్లు ఉన్నట్టు ఉన్నాయి. ఇది టువర్డ్స్ ధర్మవరం సైడ్. ఇది వరకు మీకు ఇక్కడ ఒక ఫ్లైఓవర్ ఉండేది. ఇప్పుడు దాన్ని సింగిల్ స్ట్రెచ్గా ఉండే ఫ్లైఓవర్ ఇప్పుడు డబుల్ స్ట్రెచ్గా కంప్లీట్ చేయడానికి దాన్ని తీసేసి కొత్తగా కడుతున్నారు. ఇది ఇన్సైడ్ టవర్ కార్ షెడ్. చూసారో చిన్న పిట్ లైన్ లాగా ఉంది. ఈ టవర్ కార్కి సంబంధించిన మెయింటెనెన్స్ ఇక్కడే చేస్తారు. ప్రస్తుతానికి ప్లాట్ఫామ్ నెంబర్ 3 మరియు ప్లాట్ఫామ్ నెంబర్ 2 అనేది మెయిన్ లైన్స్. ప్లాట్ఫామ్ నెంబర్ 3 ఏమో ధర్మవరం వైపు, ప్లాట్ఫామ్ నెంబర్ 2 ఏమో గుంతకల్ / గుత్తి వైపు ఉంటుంది మెయిన్ లైన్స్ కింద. అండ్ ఈ 4th ప్లాట్ఫామ్ తప్ప మిగతా ప్లాట్ఫామ్స్కి కోచ్ డిస్ప్లే బోర్డ్ అనేది లేదు. సారీ, 3rd ప్లాట్ఫామ్ కూడా ఉంది. 1-2 ప్లాట్ఫామ్స్కి అయితే ఇంకా పెట్టలేదు. ప్లాట్ఫామ్ 1 అయితే జస్ట్ అయింది, కానీ ఇంకా బిల్డింగ్ వర్క్స్ ఇంకా కొద్దిగా పెండింగ్ ఉన్నాయి. నేను వీడియో తీసింది భోగి రోజు. అండ్ ఇక్కడ ఫుట్ ఓవర్ బ్రిడ్జ్ చూస్తే పాతది ప్లస్ కొత్తది కూడా కట్టారు. 2 ఆల్మోస్ట్ ఒకదాని వెనకే ఉంది. సో ఓల్డ్ది త్వరలో తీసేస్తారని అనుకుంటున్నాను. కానీ ఓల్డ్ దానికి ప్రాబ్లం ఏంటంటే లిఫ్ట్ కూడా ఉంది ప్లాట్ఫామ్ నెంబర్ 4లో. సో అక్కడ కొద్దిగా ఇబ్బంది వస్తుంది. ప్లాట్ఫామ్ నెంబర్ 4 మీద విజయవాడ ధర్మవరం ట్రైన్ అనేది మీకు కనిపించవచ్చు. అండ్ ఈ ఫుట్ ఓవర్ బ్రిడ్జ్ అయితే వైడ్ది. ఇక్కడ మీకు స్పేస్ కనిపిస్తుంది కదా, ఇక్కడ మేబీ లిఫ్ట్ కోసం అని జస్ట్ అలా ఉంచారని అనుకుంటున్నాను. అండ్ విజయవాడ ధర్మవరం ట్రైన్కి వస్తే త్వరలో ఇది మచిలీపట్నానికి ఎక్స్టెండ్ అవుతుంది. అండ్ గుత్తి బైపాస్ లైన్ అలాంగ్ విత్ స్టేషన్ కూడా కమిషన్ చేశారు కదా. సో దీని టైమింగ్స్ ఒక్క రవ్వ మారొచ్చని అనుకుంటున్నాను. ఇప్పుడు 9:30కి రీచ్ అవుతుంది కదా అనంతపూర్ మార్నింగ్ పూట. సో అదొక 1 hour to ½ hour మధ్య తగ్గుతుంది. ఐ మీన్ బిఫోర్ ఇదివరకు 9:30 ఉండేది కదా, ఇప్పుడు ఒక 8:30 లేదా 9 కల్లా వచ్చేలా ఉంటుందని అనుకుంటున్నాను. ఇంకోటి అందరూ అడిగే విషయం, ఇప్పుడు అనంతపూర్కి 4 ప్లాట్ఫామ్లు వచ్చాయి కదా. సో ధర్మవరంలో టెర్మినేట్ అయ్యే ట్రైన్స్ని అనంతపూర్కి ఎక్స్టెండ్ చేయమని. అది మామూలుగా అయితే పాసిబుల్ కాదు, ఎందుకంటే అనంతపూర్కి ఇట్లా వాటర్ లైన్ ఫెసిలిటీస్ అనేది లేవు. సో అది లేనందున ఇక్కడికి ఎక్స్టెండ్ అవ్వడం ఇంపాసిబుల్ థింగే. నాలుగు ప్లాట్ఫామ్లు ఉన్నంత మాత్రాన ట్రైన్స్ ఇక్కడే ఎండ్ అవ్వాలని లేదు.
జస్ట్ ఫ్యూచర్ పర్పస్ కోసం ఇది ఎలాగో బెంగళూరు ముంబై మెయిన్ లైన్ కాబట్టి ఆ ఉద్దేశంతో 4 ప్లాట్ఫామ్స్ అనేది కట్టారు. ఫ్యూచర్లో నంబర్ ఆఫ్ ట్రైన్ ఆపరేషన్స్ ఖచ్చితంగా పెరుగుతుంది. సో ఆ ఉద్దేశంతోనే 4 ప్లాట్ఫామ్లు అనేది కట్టారు. అండ్ ఈ వీడియోలో అయితే మీకు గనక నా ఇన్ఫర్మేషన్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి.